নমস্কার। জাস্ট নিউজ 20 বারো প্রদীপ সিংহ ইউটিউব চ্যানেলেত্ত আজি খুব গুরুত্বপূর্ণ ভিডিও আগলো মি আইলু। আজিকার ভিডিওগ ইলতাই আমার সাধারণত বিষ্ণুপ্রিয়া মণিপুরী সমাজে যেতা প্রতিষ্ঠিত, যেতা মানু বা বেশিরভাগই নিজরে পরিচয় দিতেগা গিয়া অনেকে আক্ষেপের মুখে মাততারা, এমন জাতি আহানাত আমি জরম অসি, এ জীবনে যেন আমি আর এ জাতি আহানাত জরম নাই। এসাদে বহুত শিক্ষিত মানু এবং নিজর জাতরে সবসময় নিচু স্তরে তুলনা করতারা বেশিরভাগই শিক্ষিত মানু, যার দরুন নিজর ঘরে নিজর মাতৃভাষা পর্যন্ত হারেইতারা, হারেইয়া অন্যর ভাষা অ্যাডপ্ট করতারা। কারণ জাতি এহানাত্ত তানু বিলুপ্ত অনা মনেইতারা। এহান তাই শিক্ষিত সমাজর আমার মানুরাং নিয়াম অইয়া আসে এহান চরিত্র। কিন্তু এতাত্ত ব্যতিক্রম অইয়াও অনেকগ আসি সমাজসেবা, আমার জাতহানরে মরানির আগ মুহূর্তে পর্যন্ত বানা পেইতারা এবং সমাজর কামে ব্রত অইয়া সমাজসেবা করিয়া জাতহানরে প্রতিষ্ঠিত করিয়া গেসেগা। ও গিরক উগর নাঙহান ইলতাই শ্রী মণিকান্ত সিংহ। তা আজীবন সমাজর কামে ব্রত অইয়া কাম করিয়া গেসেগা। বারো এবং জাতহানরে এমাটিক ভাবে বানা পাসিল তা যেন পরজন্মে জন্মে যেন মি বিষ্ণুপ্রিয়া মণিপুরীগ অইয়া জরম অইয়া তা নিজরে এ জাত এহানাত জরম অইয়া নিজরে গর্বিত বোধ করে। শিলচরে গীতা সম্মেলন অনুষ্ঠানে যেবাকা অসিল, ও অনুষ্ঠান ওহানাত চৈতন্য ভাগবতর গজে তা যেহান এবং নামসাগর গজে যেহান বিশ্লেষণহান করেসিল, তা ওহানর গজে ওহান শিলচর গান্ধীবাগে গীতা যুগর ইয়োহানাত উপেই তারে কথা হুনিয়া যেতাই কম সময় দেসিলা তারে 45 মিনিট পর্যন্ত তারে পারমিশন দেসিলা তার কথা হুনানি। তা ওহানাতে উচ্চ স্বরে নিজরে মাতলো, মি গর্বিত, মি নিজরে বিষ্ণুপ্রিয়া মণিপুরী মাতিয়া, মি এ জাত এহানাত জরম অইয়া মি নিজরে গর্ববোধ করুরি। তার জীবনশৈলী নিয়ে আলোচনা করতে গিয়া তার শ্রদ্ধাঞ্জলিত্ত যেতা যেতা কথা হুনলা, ওতাত্ত তিল করিয়া আজিকার তার শ্রাদ্ধ অনুষ্ঠানহানাত মোর জেএসপৌ এবং জেএস নিউজ সূত্রর তরফেত্ত শেষ কথা। মহাসভার একনিষ্ঠ কর্মী, বর্তমানও উপদেষ্টা শ্রী যোগেন্দ্র কুমার সিংহ তার শ্রদ্ধাঞ্জলি অনুষ্ঠানত আয়া আজিকার 8 তারিখে পেপারে যেহান নিকুলেছে, ওহানর মতে তার এমন কর্মময় জাতহানরে বানা পাসিল, যেবাকা তানু স্বাধীনতা বিষ্ণুপ্রিয়া মণিপুরী ভাষার আন্দোলনর সময় অর্থর সংকট পড়েসিল। আমার মানু সাধারণত এমাটিক পয়সালা তা নেয়সিলা এবং ও সময় যেতা আসিলা ওতাও তানু জাতর প্রেমেত্ত দূরেই আসিলা। কিন্তু শ্রী মণিকান্ত সিংহ তার শেষ সম্বল নিজর গৃহিণীর যেতা হুনা আসিল, ওতা পর্যন্ত হাবি বন্ধক দেসিল, দিয়া আন্দোলনর অর্থ যোগাইতে সহায়তা করেসিল। এহান মি মাতুরি এহান নাগই, শ্রী যোগেন্দ্র কুমার সিংহ। হুদ্দা ওহান নাগই, জাতহানরে প্রতিষ্ঠিত করতেগা সুপ্রিম কোর্ট কেসে তা যেভাবে অর্থ, নিজর পকেটর পয়সা এবং অন্যান্য যেতাই জাতরকা বানা পিতা দেছিলা, ঔতারেলো তা সহায়তা করিয়া জাতহানরে এস্টাবলিশ করে পারেছিল সুপ্রিম কোর্টে ঔগো ইলতাই মণিকান্ত সিংহ। তা ভক্তি মার্গত গিয়া কর্মজীবন লম করিয়া যেবাকা ভক্তি মার্গত পড়িলা, ঔপেই শিক্ষা দেনার গুরু শিষ্যর আদর্শহান তা গড়িয়া উঠেছিল। তার গরগরেই তা মন্দির গ্রহণ করেছিল এবং শেষ জীবন বন্ধ করিয়া গেল। সমাজ তা থাইতে এহানরে মাটিক উপলব্ধি করে নোয়ারেছিল। কিন্তু হাইহান মানু আগো মরানির পিছেদে তার গুণাবলী নিয়া সমাজে আলোচনা করতাই এবং শ্রদ্ধাঞ্জলি দিতাই। এহান তার ক্ষেত্রে অইয়া গেল না। তার ইহধাম এরান দেনার পিছেদে তা যেতা যেতা কাম করিয়া গেছিলগা, ঔহান হাব্বিয়ে এক মনোবাক্যে স্বীকার করতে বাধ্য হইল। তো সমাজরে আকে গিয়া মাত্তারা সমাজ অকৃতজ্ঞ কাম করলে। কিন্তু এহান সম্পূর্ণ মিছা কথা। সমাজ সবসময় কৃতজ্ঞতা বোধ জানার, যেগই যেহান কাম করিয়া দিতারাগা ঔতারে ঠিক সময় কৃতজ্ঞতা, ধন্যবাদ দিতে, তার কর্মরে বিশ্লেষণ করতে কোনোদিন সমাজ পিঠিত না থার। সমাজর মানু পিঠিত না থাইতারা, যেবাকা তার যেগই যেহান করিয়া গেছিগা, ঔ কর্মহানরে থাকাত দিতেগা আয়া কোনোদিন সমাজ পিঠিত না ফিনতারা। অনেকগই অনেক অপবাদ করতারা, না মোরে সমাজে এহান না করলা, এহান না করলা। কিন্তু সমাজ নিশ্চুপভাবে বইয়া বিশ্লেষণ করে, ঠিক সময় তার যেহান প্রাপ্য ঔহান, ঔহান ঠিক সময়ে দিয়া যায়। আজি এহানর জ্বলন্ত উদাহরণ অইলতাই মণিকান্ত সিংহ। তাও দল আহানর প্রতি বিশ্বাসী আছিল, যে দলহান শেষ সমস্ত ঔ দলহানাত আয়া সমাজরে সেবা করেছিল সাহিত্য সভালো। তা কেসহান জিঙানির পিছেদে, সুপ্রিম কোর্ট কেস লমনির পিছেদে, এ সংস্থাহান আদৌ টিকিয়া থানা থক কি না থক, ঔহান চিন্তা করিয়া তা রিজলিউশন আকারে এ সংস্থাহানর বাগানির কা মাতিয়া society, registrar and society অফিসে চিঠি উঠা পেঠাছিল এবং রিজলিউশন আকারিয়া রিকুইজিট ফিস দিয়া এ সংস্থাহান উঠিয়া দেনার আবেদন করেছে। তার জীবন্ত অবস্থায় তার যেহান করণীয় তা, তা করিয়া গেছে। আজি তার ইহলোক এরা দেনার পিছেদে তার ঔ কর্মযোগ্যলো সমাজর বহু মানুয়ে যেতা তার থাইতে থাইতে কিহান কিহান করিয়া গেছিলগা, ঔহানেরলো তার শেষ শ্রদ্ধাঞ্জলি দিল। সমাজ কোনোদিন ধন্যবাদ এবং কৃতজ্ঞতা বোধ পিঠিত নাও ফিরে। তার কর্ম ঔহানরে সমাজ কোনোদিন পাহুরে নুয়ারতারা। যেগো যেহান করিয়া গেছিগা, ঔতারে ঠিক সময় ঔহানর মূল্যায়ন করতারা। আজি ঠিক মণিকান্ত সিংহর জীবনও প্রয়াণর পিছেদে তার কর্মযোগ্য তারে হাব্বিয়ে আয়া মূল্যায়ন করল। এহানাত্ত হারপানি লাগে আমি কোনোদিন যে আমার কর্ম করিয়া এতা বিফলে না যাক। কর্ম সব বিশ্লেষণ এবং প্রাপ্যহান যদি থাইয়াতে না পেলেও মরানির পিছেদে ঔ পেইতে বাধ্য হইতে। সমাজ ঔহান দিতে কোনোদিন কৃতজ্ঞতা বোধ না করতে। মি ঔহানরকা এ জাতি, বিষ্ণুপ্রিয়া মণিপুরী জাতি, মি গর্ববোধ করুরি সমাজ আমার এ জাতিহানর দেখি গৌরবময় জাতি আরতা নেই। যেগই নিজরে মাত্তারা আমি এহান চরমইয়া ভুল করেছি এবং নিজরে হীন মনে করতারা ঔহান দুর্ভাগ্যজনক তানুর চিন্তাধারা যেন। আজি প্রমাণ করিয়া দিল শ্রী মণিকান্ত সিংহর মৃত্যুতে যে তা যেতা করিয়া গেছিলগা, ঔতা ঠিক মূল্যায়ন করে পারল। ধন্যবাদ।